গত 27 তারিখ ফেকুয়া আজহারি সাবর মাহফিলত অন্তত 15 লক্ষ মানুষ অইয়ে বুলি হর। হ লক্ষ? ইয়ানর হারনে অইন ধরি গিয়ে দে তসলিমা নাসরিনর মাথাত। ন? তইলে বুঝা যাদ্দে এই দেশত, আঁরার দেশর মইধ্যে এই সমস্ত মাহফিল ইনে মানুষর দেমাগ, মেজাজ, মানসিকতা পরিবর্তনল্লা খুব অগ্রগামী ভূমিকা রাহেদ্দে অইবো। আর নইলে নাস্তিক ফারাত অইন ধরি যাইতো। মাহফিলত মানুষ বেশ অইয়ে, তোর বড় কি? তোত্তু টিঁয়া দিয়া ফরগি নি, তোত্তু ভাত হাবা ফরগি না? তুই কি ইন ক্ষতি? তইলে বুঝা যাদ্দে, এই সমস্ত কোরআন হাদিসর মাহফিলর মইধ্যে মানুষজন বেশ জমায়েত অন, বিশেষ গরি যুব সমাজ অল বেশি ধাবিত অন, ইয়ান প্রভাব ফরের। হয়তো ইতারা চাইল দে এই দেশর মইধ্যে ধর্মনিরপেক্ষ মতবাদ চালু গরিয়েরে, ধর্ম শিক্ষারে বিলুপ্ত গরিয়েরে, ইতারা বিভিন্ন মতবাদ, মানুষর বানাইয়া মতবাদ যিন আছে, ইনে দেশর যুব সমাজ অলর আতাই, ইনে দেশর মইধ্যে চাপাই দিবো। কিন্তু দেহা যাদ্দে না, কোরআন হাদিসর মাহফিলত হাজার হাজার লক্ষ লক্ষ যুব সমাজ যার, উলামায়ে কেরামে তারারে ইসলামর দিক নির্দেশনা, ইসলামী রাষ্ট্র প্রতিষ্ঠার নিয়ম, ইসলামী রাষ্ট্র প্রতিষ্ঠার পদ্ধতি, ইসলামী রাষ্ট্র ব্যবস্থা কায়েম অইলে জনগণর হক কিভাবে আদায় অইবো দে, ইন যেত্তে মানুষ উলামায়ে কেরামে যুব সমাজ অলরে দিক নির্দেশনা দের, ইতারার মাথাত যেত্তে ইন আস্তে আস্তে আইয়ের, ইতারা হদ্দে, "ও মারে, আঁরা তো চাইলাম দে, উনরে মারামারিত লাগাই দিয়েরে, উনর জান লই, উনর রক্ত দিয়েরে, আঁরা হনো মতে ক্ষমতা দখল গরি বই যাইয়ুম গই, ইয়া তো দেইদ্দুন আলাদা উগ্গা নতুন শক্তি গঠন গইত্তো চার, ইতারা খেলাফত প্রতিষ্ঠার লাই, ইসলাম প্রতিষ্ঠার লাই বুলিয়েরে জীবন দিবাল্লা প্রস্তুত অই যার গই।" এতাল্লা বেঈমান, নাস্তিক, কাফের যারা আছে, বামপন্থী যারা আছে, এই সমস্ত মাহফিল ইন দেইলে ইতারাত্তু এনো খারাপ লাগের। তো আঁরাল্লা করণীয় কি? আঁরাত্তুন ইনরে গুরুত্ব দেয়া ফরিবো। গুরুত্ব মানি এই বছরে এক্কান দিন, এক ফারার মইধ্যে এক্কান দিন, এক্কান মাহফিলর এন্তেজাম গরি কি ফোয়া অলরে উৎসাহিত গরিবেন। ইতারারে উৎসাহিত গরন মানি আইয়েরে বেগ্গুন বইবেন। বইয়ন না নইয়ে দে মেহমানর ইজ্জত। আল্লাহ বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.